어휘파트 팝퀴즈 풀어보도록 하겠습니다. 짝지어진 단어의 관계가 보기와 같도록 빈칸에 알맞은 말을 넣어라. 데이타임, 나이트타임은 무슨 관계예요? Impossible 하면 되겠죠. 가능한, 불가능한. 그 외의 것들도 뭐 살펴보면은 뭐 있나? 뭐 darkness였으면 brightness 뭐 이런 식으로 하면 되겠죠. 2번 다음 빈칸에 공통으로 들어갈 단어를 주어진 철자 C로 시작해서 써라. Okay, my father works hard as the more of the engineering section. Agriculture is the more industry in this country. 오케이, 그럼 첫 번째 문장 해석하면 무슨 뜻이 되길래? 나의 아버지께서 일하신다, 열심히 일하신다. My father works hard as the 오케이. 여기 들어갈 단어는 그래서 뭐예요? Chief죠. 오케이. My father works hard as the chief of the engineering section. Agriculture is the chief industry in this country. 그럼 agriculture is the chief industry in this country의 뜻은? 애그리컬처 농업이죠. 농업. 애그리컬처 is the chief industry in this country의 뜻은? 인더스트리는 뭐예요? 오케이. 그래서 여기 chief의 뜻은 주요한. 그래서 농업이 주요 산업이다. In this country, 이 나라에서. 농업이 이 나라의 주요 산업입니다. Agriculture is the chief industry in this country. 그래서 chief의 뜻은 중요한 이란 뜻이고요. 위에 chief의 뜻은 명사로서 책임자란 뜻으로 쓰였죠. 그래서 chief가 책임자란 뜻도 있고 최고 책임자란 뜻도 있고 중요한 이란 뜻도 있는데 chief industry 하면 주요 산업이 되는 거고 그 다음에 work hard as the chief 그러면 책임자로서 열심히 일한다 라는 뜻으로서 둘 다 chief가 들어가야 되는 거다. 그래서 나의 아버지께서 열심히 일하신다. My father works hard as the chief of the engineering section. 기술 부서라고 하면 되겠죠. 기술 부서의 최고 책임자로서 열심히 일하신다. 그 다음에 영양풀이에 해당되는 단어 food that has not been eaten after a meal. 답은 leftover의 뜻은 뭐고? 나는 음식이고 food는 food인데 that has not been eaten의 뜻은 그렇죠. 잡아 먹히지 않은 음식 after meal 뭐 후 이후에 식사 후에 has not been eaten 됐습니까? hasn't been eaten. 오케이. 요 부분도 문법적으로 우리가 한번 자세히 들여다볼 필요가 있죠. 오케이. 요런 걸 보고 뭐라 부르겠어요? has not been eaten을 보고 뭐라고 부르겠어요? 오케이. 이런 걸 보고 그래서 뭐라 그런다? 라고 한다. 현재 완료 수동태는
has PP 한 다음에 has been PP 하겠죠. has been PP. 여기에 be 플러스 PP니까 수동태를 만족시키고 여기 has 플러스 PP니까 현재 완료를 만족시키겠죠. 먹히지 않은 after a meal 식사 이후에 has not been hasn't been eaten then food를 보고 left over 남은 음식이란다. 그다음에 두 번째 a short period when the electricity supply is stopped의 답은 블랙아웃이고 이 영영풀이가 블랙아웃인 이유 피리어드는 뭐예요? 지난 시간에 이제 피리어드 뜻 알아오라 그랬죠. 워낙 많이 나오니까 피리어드의 뜻은 네? 부족이다? 어? 기간이라고요. 기간 짧은 기간 관계부사 when 떴고요. 짧은 기간은 짧은 기간인데 supply의 뜻은 공급 뭐 조사해온 게 하나도 없습니까? 뭐. 전기 공급이 멈춰진 짧은 기간을 정전 blackout이라 한다. A short period when the electricity supply is stopped. 전기의 공급이 electricity의 supply가 is stopped. 멈춰져 있는 짧은 기간을 보고 시간을 보고 a short period를 보고 blackout이라고 한다. 그 다음에 대화의 미출친 부분이 틀렸으니까 바르게 고쳐서 읽으면 되겠네요. 그래서 A가 뭐라 그랬더니 그랬더니 오케이. 그래서 뭐 표현하기야 지금 내가 현재 완료의 완료 경험 계속 결과 중에 경험적으로 들어본 경험이 있다. 완벽한 문장을 겉만드는 대시고 생략 가능하고 목적어니까 그의 어머니께서 매우 유명한 여배우라는 사실을 들어본 적이 있어. 나도 들어봤어. 상기시켜주기. 그래서 A가 뭐라 그랬더니 했더니 don't forget to bring your umbrella. Okay, don't forget to bring your umbrella. 대신 쓸 수 있는 거 또 또 Let me remind you that 뭐라고요? Let me remind you that let me remind you가 뭔 뜻인데? Let me remind you. 내가 상기시켜 주도록 해주렴. 누구에게? 너에게 네가 뭐 해야만 한다는 것을 네가 네 우산 챙겨가야만 한다는 것을 네가 다시 한 번 더 생각 떠올릴 수 있도록 해주렴. Let me remind you that you should bring your umbrella. 이런 표현들로 바꿨을 수 있겠다. 오케이. 자 그래서 여기 할 차례고요. 먼저 빈칸 채워넣기부터 하도록 하겠습니다. 자 보이와 걸의 대화입니다. 먼저 보이가 뭘 알고 있다고 티내는 것 같습니다. 보이가 뭐래요? 오케이. I've heard that a movie star is coming to our school. 그랬더니 걸이 She's my favorite actress.
오케이. 그랬더니 보이의 반응이 Oh, which she? 했더니 거래 반응 대답이 미란다 킴, she played the chief scientist in the movie Jupiter. 그랬더니 보이의 반응이 Oh, I can't. Wow, I can't wait to see her. 이런 반응이 나왔네요. 됐습니까? 자, 그래서 뭐 형광펜치를 했고 I've heard that a movie star is coming to our school. 그래서는 몇 군데 형광펜치를 할 것 같아요? 두 군데일 것 같다. 나는 무비 스타가 우리 학교로 올 예정이라는 사실을 들었어. That's right. She's my favorite actress. 에서는 몇 군데? 한 군데일 것 같다. Oh, who is she? 에서는? 미란다 킴. She played the chief scientist in the movie Jupiter. 에서는? 한 군데? 난 두 군데. Wow, I can't wait to see her. 에서는? 한 군데일 것 같다. 그래서 I've heard that he is coming to our school. 뭐 이 정도 보면 되겠죠? 이과의 주요 대화 파트. I've heard that. 이렇게 바꿔 쓸 수 있는 거 이런 거. That's right. She is my favorite actress. 그래서 that's right. that에 대한 얘기 있습니까? 뭐 right은 뭐 반대말 정도 생각해 봅시다. Okay, oh, who is she? Miranda Kim. She played the chief scientist in the movie Jupiter. Okay, wow, I can't wait to see her. I can't wait to see her. 바꿔 쓸 수 있는 표현. 뭐 표현하기죠 이거? 기대 표현하기죠. 됐습니까? 자, 그래서 I've heard that a movie star is coming to our school. 그래서 요 부분 바꿔 쓸 수 있는 거 뭐였더라? I know that a movie star is coming to our school. 이런 거 가능하겠죠. 그 다음에 that은 겁 만드는 대신데 무슨 어를 끌고 다니니까 생략 가능하겠다. I've heard a movie star is coming to our school. 생긴 건 무슨 시제지만 하지만 얘 지금 뭐를 표현하고 있다? 그냥 미래라기보다 어떤 미래? 어떤 미래? 계획된 미래 표현. 현재 진행형 시제로 오고 있는 중이다의 형태로 올 계획이다 표현할 수도 있다. 만약에 현재 진행형이 계획된 미래를 표현할 수 없었다면 이 부분은 원래 원칙대로 하면 어떻게 표현해야 된다? 계획된 미래인데 will을 쓰겠습니까? 너 같으면? A movie star is going to come to our school. Be going to do를 써서 표현했겠죠. 하지만 이와 같이 is coming 가지고 그 다음에 come 원래 생긴 거 이렇게 생겼고요. 이로 끝나는 동사에 ing 부시되 이 빼고 ing 한다는 거 제발 이렇게 쓰지 않도록 주의해 주세요. 안 틀릴 자신 있죠? 오케이. That's right. 그 말이 맞다란 뜻이고요. That은 생략할 수 있어 없어? 없는 이유는 생략할 수 없는 이유는
지시서니까 생략 못하죠. 겁 맞는 대시고 이게 목적어입니까? 아니면 목적격 관계대명사입니까? 생략하게 지시서라서 생략할 수가 없다. 오케이, 대시 가리키는 건 That the movie star is coming to our school is right. 여기 right의 뜻은 오케이, 그래서 반대말은 반대말은 wrong. 그거 틀렸어. That's wrong. 그거 맞아. That's right. The movie star is my favorite actress. Oh, who is she? Who is your favorite actress? Your favorite actress 대신 와도 되고요. Who is your favorite actress? My favorite actress is Miranda Kim. She played the chief scientist in the movie Jupiter. Chief scientist의 뜻은 라는 뜻이겠죠. 여기 play의 뜻은 연기했었다. 그러니까 뭐로 바꿨을 수도 되겠다. She acted as 뭐 이런 것도 쓸 수 있겠죠. She acted as the chief scientist in the movie Jupiter. 그거 챙겨가세요. 그 위에 올려도 안 나왔던 거. Okay, I can't wait to see her. 기대 표현하는 거고요. 이거 대신 쓸 수 있는 거 뭐가 있을까요? Okay, 그렇죠. 이런 것도 가능하겠죠? 또 또 그렇죠. I'm looking forward to seeing her. 특히 표현 잘 알아두세요. 됐습니까? I'm looking forward to seeing her. 조심해야 될 게 look forward to에서 to는 전치사의 to이기 때문에 뒤에 목적으로서 동사가 올 때 동명사의 형태를 써야 된다. 그 다음에 또 I'm eager to see her 이런 표현도 있겠죠. 그럼 eager는 무슨 뜻일까요? I'm eager to see her. 기대하다? 기대하는 이란 뜻이겠죠. I'm eager to see her. I'm looking forward to seeing her. I can't wait to see her. 기대 표현하기. I'm eager to see her. I'm looking forward to seeing her. I can't wait to see her. I really want to see her. 됐습니까? 자, 그래서 학교에 무슨 축제 같은 거 하나 봐요. 그래서 학교에 초청 연예인으로 영화배우가 없는데 그 영화배우 이름은 뭐예요? 미란다 킴이죠. 누구의 최애 배우입니까? 보입니까? 거리입니까? 거리죠. 이걸 보이라고 착각하고 잘못 이해하시면 안 됩니다. 학교에는 남자아이가 가장 좋아하는 배우가 온다. 틀린 말이에요. 여자아이가 가장 좋아하는 배우가 오고 그 사람의 이름이 미란다 킴이고요. 됐습니까? 그 다음에 어떤 역할, 어떤 영화에서 어떤 역할을 했다? 영화 주피터에서 무슨 역할을 했다? 과학자, chief scientist의 역할을 했다. 됐습니까? 오케이, 거기에 대해서 남자아이가 빨리 보고 싶다라는 기대 표현을 했습니다. 됐습니까? 오케이, 이 기대 표현을 남자아이가 했다고 해서 남자아이가 제일 좋아하는 여배우가 미란다 킴이라고 하면 내용 파악 잘못한 거예요. 여자아이가 제일 좋아하는 여배우의 이름이 미란다 킴입니다. 제일 좋아하는지 아닌지는 안 나와요. 뭐 물론 좋아할 수도 있겠죠. 됐습니까?
만나 봅시다. 오케이. 그래서 자기가 뭘 들었단 얘기를 알고 있음 표현하죠. 그래서 나는 들어본 적 있다. I've heard that a movie star is coming to our school. Okay, that a movie star is coming to our school. 그래서 여기에서 진행형 시제로 미래 시제 표현할 수 있다는 얘기 했고요. 이과의 주요 표현 I've heard 생략할 수 있는 대세에 대한 얘기도 했습니다. 됐습니까? Okay, 그래서 여자의 반응은 그 말이 맞다라고 얘기하고요. 그 다음에 그 무비스타가 여배우임을 인칭대명사를 통해서 드러내줘. 그쵸? 무슨 인칭대명사를 썼기 때문에 she를 써서 그녀는 내가 제일 좋아하는 여배우란 얘기하죠. 그래서 그 말이 맞다. That's right. She's my favorite actress이죠. That's right. She's my favorite actress. 예, 그랬더니 이제 누가 말할 차례야? 보이예요? 거리예요? 보이가 말할 차례죠. 누군데? 이러죠. Who is your favorite actress? 라는 질문이죠. 그래서 뭐래요? Who is your favorite actress? 그랬더니 이름이 미란다 킴이고 그녀가 무슨 시제 연기했어요? 무슨 연기했어요? 그렇죠. 어떤 그냥 과학자가 아니고 최고 책임자, 제일 높은 과학자였죠. 어디에서? 영화? 주피터에서. 준비됐죠? 오케이. 그래서 미란다 킴, she acted, she played what? The chief scientist. Where? In the movie Jupiter. 됐습니까? 이제 보이가 말할 차례예요. 거리 말할 차례예요. 보이가 말할 차례죠. 이러한 정보는 여자아이가 알고 있었을 테니까. 그래서 기대 표현합니다. 빨리 보고 싶어서 못 견디겠다. 와우. I can't wait to see her. I'm looking forward to seeing her. I'm eager to see her. I really want to see her. 됐습니까? 오케이. 살펴보았고요. 그 다음 Listen and Speak 2입니다. Listen and Speak 2에서는 뭐였더라? 당부하기죠. 됐습니까? 당부하기. Woman과 Man. 성인 여성과 성인 남성의 대화입니다. 오케이. 그래서 어떤 관계인지, 이미 알던 관계인지, 처음 만난 관계인지, 장소가 어딘지 이런 것도 생각하면서 대화를 보도록 하겠습니다. 그래서 먼저 여자가 얘기합니다. 뭐래요? Excuse me. Are you finished with your meal? 그랬더니 남자가 Yes, it was really good. 그랬더니 여자가 Do you want to take what? Take the leftover. Where? Home. Do you want to take the leftover home? 그랬더니 남자의 반응이 Yes, please. 한 다음에 여자가 Until tomorrow? By tomorrow. 이러겠죠. Don't forget to eat the leftovers by tomorrow. Don't forget to eat the leftovers by tomorrow. 여기 leftover가 아니라 leftovers라고 해야 되겠죠. Leftover. Food는 셀 수가 없지만 일반적으로 음식을 가리킬 때 leftover는 셀 수가 있습니다. 오케이. 됐습니까? 오케이. 그래서 excuse me. Are you finished with your meal? 에서 형광펜 몇 군데? 세 군데일 것 같다. Yes, it was. 나는 보자. 한 군데, 두 군데, 두 군데? 세 군데? 뭐, 오케이. Yes, it was really good. 해서는 몇 군데? 한 군데. 오케이. 그 다음에, Do you want to take the leftovers home? 해서는 몇 군데? 몇 군데? 두 군데. 나는, 한 군데 두 군데. Yes, please. Don't forget to eat the leftovers by tomorrow. 그래서 몇 군데?
두 군데. 오케이. 저도 동의합니다. 자, 그래서 첫 번째는 여기에 문장 부호 조심해 주시고요. 됐습니까? 그 다음에 여기 좀 이상하죠? 그쵸? 이상하지 않나요? Are you finished with your meal? 뭐 전치사 빈칸 문제 뭐 이런 거. 됐습니까? Yes, it was really good. 뭐 이 정도 보면 되겠고요. Do you want to take the leftovers home? 예, 여기서는 A를 B에게로 가지고 가다라는 표현이 보이죠. A를 B에게 가지고 가다. 그 다음에 leftover가 이와 같이 복수형으로 표현된다는 거. 됐습니까? 오케이. 그 다음에 home의 다양한 의미에 대해서 살펴보면 되겠습니다. Yes, please. Don't forget to eat the leftovers by tomorrow. 에서는 뭐하기? 뭐하기? 상기시켜주기. 그 다음에 전치사 빈칸 문제. 됐습니까? 내일까지. By tomorrow. 됐습니까? 전치사 빈칸 문제. 전치사 빈칸. 전치사 빈칸. 됐습니까? 자, 그래서 여기에 문장 부호를 조심하라는 거는 뭐랑 비교해서 전에 선생님이 설명한 적 있어요? Excuse me? 이건 무슨 뜻이다? 이건 무슨 뜻이다? 그렇죠. 뭐라고요? 라는 뜻이라 했죠. 그래서 네가 한 말 잘 못 들었으니까 다시 말해달라 라는 뜻이라 했죠. 됐습니까? 여기에서는 무슨 뜻이 돼야 돼요? 우리말로 무슨 뜻이 돼야 돼요? 실례합니다가 돼야지. 뭐라고요? 다시 말해주세요가 되면 안 되겠죠. 그래서 여기에 물음표면 틀렸습니다. 다음 대화 중 어색한 것을 고르세요 해서 나온 적 있어요. 여러분은 틀리지 않을 자신 있죠? 됐습니까? 그 다음에 원칙제로 하면 이거 어떻게 표현해야 될까? 디드 유 피니시 위드 유어 밀? 그렇죠. 그거나 또는 해브 유 피니시드 위드 유어 밀? 이렇게 했어야 되겠죠. 여기에는 원래 did you 동사원형 did you finish 또는 have you finished 이렇게 하는 게 원래 맞겠죠. 그렇죠? 근데 이렇게도 표현할 수 있는 건 이게 뭐기 때문이다. 문어체야 구어체야. 문어체 구어체 하니까 또 문어 이러고 있죠. 문어체예요 구어체예요 지금 이런 건 문어체예요 구어체예요 지금 구어체겠죠? 그쵸? 그쵸? 구자가 무슨 구자일까요 이거? 입구자죠 입구자. 대화체란 말이죠 대화체. 어? 책에 쓰여있는 글과 같은 어투가 아니고 서로 대화하는 입으로 하는 대화체란 말이죠. 대화체에서는 원래 원칙대로 이렇게 문법 규칙을 지켜주지 않는 경우도 있다. 대화체이기 때문에 Are you finished?는 허용되는 거다. 그래서 식사 다 하셨나요? 이런 뜻이죠. 실례합니다. 식사 다 하셨어요? Excuse me. Are you finished with your meal? Have you finished with your meal? 식사 다 하셨냐? 원칙대로 하면 Did you finish?나 Have you finished? 해야 되는데 특이하게 Are you finished? 썼습니다. 오케이. 그래서 it은 뭐 that으로 일단 바꿔 쓸 수 있어 없어? 대수로 바꿔 쓸 수 있어 없어? 당연히 바꿔 쓸 수 있고. 왜 그렇다? 인칭 대명사기 때문이고. 뭐 대신 왔다? My meal was really good. 식사가 매우 좋았다라고. 식사가 마음에 들었음을. 그래서 똑같은 표현. 뭐뭐에 만족하다라는 표현을 해서 똑같은 표현을 할 수 있겠죠. I It was really good. I love it. I love it. 또 I
힌트를 줘도 안 나오나요? 뭐뭐에 만족하다. 나는 그것에 만족합니다. 라는 표현 해도 되겠죠? I. 엠 I'm satisfied. 그 다음 뭐? With it. I'm satisfied with it. 나는 그 식사에 만족했습니다. It was really good. I am satisfied with the meal. 그래서 이거 뭐 배울 때 배운 수거야 이거? 수동태 by를 쓰지 않는 경우 be satisfied with. Be satisfied with에 반대되는 표현은 Be disappointed at 까먹을 듯 했으니까 다시 또 말해야 되겠죠. Be satisfied with, be disappointed at 됐습니까? I am really satisfied with the meal. Do you want to take the leftovers home? 그렇게 마음에 들었는데 식사가 만족스러운데 왜 남겼지? 오케이. 그래서 A를 B로 가져가다 라는 표현은 어떻게 한다? A를 B로 가져가다 그 뭐? Take take A to B. A를 B에게 가지고 가다. 그럼 여기에 home이 무슨 뜻이기 때문에? 집으로, 집에란 뜻이기 때문에 to home 하지 않는다. go home 하듯이 take the leftovers home. take A to B. A를 B로 가지고 가다. take the leftovers home. 그 다음에 don't forget to eat. 뭐 하기니까 상기시켜주기니까 바꿔 쓸 수 있는 표현 Don't forget to eat the leftovers by tomorrow. Don't forget to eat the leftovers by tomorrow. 그래서 don't forget to eat 이 표현 바꿔 쓸 수 있는 거 복습 좀 해라. Remember to eat the leftovers by tomorrow도 있겠죠. 그 다음에 또 Let me eat the leftovers by tomorrow. Let me remind you that you should eat the leftovers by tomorrow. 그래서 이 뜻은 생략할 수 있어 없어? 'Let me remind you, you should eat the leftovers by tomorrow.' 돼 안 돼? 되죠? 그쵸? 되죠? 네. 어, 왜? 그런 말은 나도 하겠다. 생략되는 대신 그거 생략된다고 그러겠지. 왜 생략할 수 있냐고요. 왜 생략할 수 있습니까? 목적격 관계대명사라서 생략할 수 있죠? 겁 만드는 대신데 얘가 지금 무슨 어야 명사들을 이끄는 접속사 대신데 목적어를 직접 목적어를 끌고 다니고 있죠. 오케이. 그 말은 지금 이 부분이 1, 2, 3, 4, 5 하면 뭐란 말이야? 맞아요. 사용식이죠. 지난 시간에 했습니다. Remind A, B 하면 무슨 뜻이라고요?
선생님이 A하고 B를 뭐 폼으로 넣었습니까? 어? Remind A, B 하면 무슨 뜻이라고요? A, B를 됐습니까? 오케이. 지난 시간에 했던 거 다시 물어봤습니다. 자세히 살펴보게 했고요. 그래서 이 둘은 구면이다, 초면이다? 초면이다. 장소는 어디다? 식당이다. 누가 손님이고 누가 직원이야? 맨이 손님이고 워머니 직원이죠. 식당 웨이터죠. 웨이터, 웨이트리스겠죠. 됐습니까? 오케이. 그래서 전체적인 내용 파악. 직원인 여자가 다가와서 식사 다 하셨는지 실례합니다만 식사 다 하셨어요 물어봤더니 남자는 식사 다 했고 식사가 마음에 들었다 마음에 안 들었다? 마음에 들었고요. 근데 딱 보니까 직원이 보니까 남은 음식이 있으니까 뭐 하고 싶은지 물어보죠. 뭐 하고 싶냐고 물어봤어요. 집에 남은 음식 싸들고 가고 싶냐고 물어봤죠. 그랬더니 그렇게 해달래요 안 해도 된대요. 해달래죠. 그렇죠. 그 다음에 이거 소비기간은 언제까지다? 내일까지다. 자, 그래서 참 이거 깜빡하고 안 했는데요. Until은 왜 안 되냐. 자, 뭐뭐까지란 뜻으로 by를 쓸 수도 있고요. Until을 쓸 수도 있는데 우리말로는 둘 다 언제 언제까지입니다. 그런데 by는 어떨 때 쓰냐. 언제 언제까지 어떤 행동을 완료해야 된다는 뜻일 때 쓰는 거고요. Until은 언제 언제까지 어떤 행동을 계속해야 된다라는 표현으로 쓸 때 쓰는 겁니다. 이건 현재 완료 시제하고 관계가 없어요. 현재 완료 시제에서 완료 뭐 경험 계속 결과할 때 따지는 게 아니고요. 언제까지 뭐를 다 해놔라. 먹는 행동을 마무리해라 라는 뜻이기 때문에 by를 쓰는 거고요. 언제까지 계속해서 무슨 행동을 계속해라 라는 뜻일 때는 until을 쓰는 겁니다. 내일까지 다 먹으라고 했죠. 먹는 행동을 계속하래요. 먹는 행동을 완료하래요. 그러니까 by tomorrow를 써야 되는 겁니다. 됐습니까? 자, 만약에 until을 쓰고 싶다? 똑같은 표현인데? 이 정도 by 전치사 빈칸 문제 by가 들어간다는 거 내일까지 다 먹어야 되는 거 잊지 말아라 라는 표현 알아두시기 바랍니다. 됐습니까? 오케이. 자, 그러면 내용 파악 다 됐으니까 만나보도록 하겠습니다. 먼저 얘기하는 건 woman이야 man이야? woman이 먼저 말하죠. woman은 손님이야 직원이야? 오케이. 준비 안 하고 있어요? 오케이. 그래서 실례합니다. Excuse me. 좀 특이하게 구어체, 대화체로 물어보고 있죠? Are you finished? 전치사 빈칸 문제 알아두라 했죠? Are you finished? 오케이. 보고는 나도 하겠다. Are you finished with your meal? 전치사 with 빈칸 문제. Excuse me. Are you finished with your meal? Be finished with. Be finished with. 그랬더니 yes, it was really good. 이러죠. Yes, it was really good. It은 뭐 대신 왔다고요? My meal. 오케이. 그래서 이 표현 I랑 똑같은 표현이 뭐라고요? I am satisfied with it 하면 되겠죠. With my meal. 됐습니까? 그 다음에 원하는 거 묻고 있죠. 너는 뭐 하니? 너는 원하니? 뭐를 원하니? 그렇죠. 남은 거 싸가는 거 어디에? 오케이. 그래서 너는 원하니? Do you want? 남은 거 싸가는 거?
아, take the leftovers를 여기다 쓴다고? want 뒤인데? Do you want to take it to? Do you want to take the leftovers? Do you want to take the leftovers where? Home. 그랬더니 yes please. 그렇게 해달래줘. 네. 오케이. 오케이. 그 다음에 내일까지는 꼭 다 드셔야 돼요. Don't forget to eat the leftovers. Don't forget to eat the leftovers. 뭐? Don't forget to eat the leftovers. By when? By tomorrow. Okay. 같은 표현. 또 Let me remind you that you should eat the leftovers by tomorrow. 하고 갔죠. 뭐라고요? That you should eat the leftovers by tomorrow 하고 각죠. 또는 뭐 you should eat the leftovers by tomorrow. Eat the leftovers by tomorrow. 이런 것들도 다 같은 명령문이라든지 이런 것도 같은 표현으로서 쓸 수 있겠죠. 됐습니까? 오케이. 공부 좀 해보세요. 어? 복습했어? 어? 복습했어? 어. 안 했어요? 천재라서 안 하는가요? 자, 그래서 상기시켜주기 들어있는 보이와 걸의 대화입니다. 빈칸 채우기 먼저 해보겠습니다. 보이가 먼저 말합니다. 뭐래요? What's your plan for this winter break? 라고 뭐 묻게 했죠. 그랬더니 걸의 대답이 I'm going to visit Hong Kong with my parents. 그랬더니 보이의 대답이 That sounds exciting. What are you going to do there? 그랬더니 거울의 대답이 I'm going to go to an amusement park. 'm also going to try all kinds of food. 그랬더니 보이의 대답이 Don't forget to try some dim sum. 됐습니까? 자, 그래서 What's your plan for this winter break? 에서는 형합해 몇 개? 두 개 정도 할 것 같다? 오케이. 나는 두 개? 하나? 두 개 하나. 오케이. I'm going to visit Hong Kong with my parents. 에서는 한 개일 것 같다? 나도 한 개. That sounds exciting. What are you going to do there? 에서는 몇 군데? 두 개일 것 같다? 오케이. 나도 한 두 개 정도 하면 되겠네. 오케이. I'm going to go to an amusement park. I'm also going to try all kinds of food. 에서는 몇 군데? 한 개일 것 같다? Good. Don't forget to try some dim sum. 에서는 세 개일 것 같다? 오케이. 그래서 what's your plan for this weekend? Winter break 에서는 어디?
같은데요. 맨날 바보 for this winter. For this winter. 오케이. 그래서 이거 같은 표현 다르게 하는 방법 됐습니까? 뭐 묶이니까 다른 표현 방법. 그 다음에 I'm going to visit Hong Kong with my parents 에서는 저하고 생각 같은 모양이네. 이거 훨씬 더 간단하게 표현할 수 있는 방법이 있죠? 그렇잖아. 맞죠? 맞죠? 이거 뭐 말하기에요? I'm going to visit Hong Kong with my parents. 계획 말하기죠. 근데 이거 말고 훨씬 더 짧게 할 수 있는 방법이 있죠. 그 다음에 That sounds exciting. 에서는 여기랑 여기랑 하면 되겠죠. 똑같은 표현을 주어 뭐로 바꿔서 you로 바꿔서 같은 표현 해봐라 라는 거. 그 다음에 What are you going to do there? 에서는 there에 대한 얘기 하겠고요. 그리고 What are you going to do there? 뭐 묶이죠 이것도. I'm going to go to an amusement park. I'm also going to try all kinds of food. Okay. Try 뒤에 뭘 집어넣을 수 있겠죠? 됐습니까? 그 다음에 모든 종류의 음식 All kinds of food. All kinds of food 하고 똑같은 표현을 E로 시작하는 단어로 표현해 보도록 하세요. 됐습니까? All kinds of food. 그 다음에 Don't forget to try some dim sum 에서는 뭐 Don't forget to try 이 부분이 뭐 하기니까 바꿔 쓸 수 있는 표현. 그 다음에 이 뒤에 동사 it을 알맞은 형태로 넣어 달라. 됐습니까? 오케이. 그래서 What's your plan for this winter break? 가 뭐 묶이니까 뭐라고요? 계획 묶이죠. 그래서 바꿔 쓸 수 있는 표현은 뭐가 있겠다? 거기에 for가 왜 들어갑니까? Okay, this winter break는 무슨 뜻이야? Okay, this morning 무슨 뜻이야? 오늘 아침에 이 뜻이죠. 여섯 가지 질문 중에 뭐에 대한 대답이야? When에 대한 대답이죠. 그럼 this winter break의 뜻은 이번 겨울 방학 때 그래서 뭐 할 계획이니? What are you going to do? 언제? This winter break. 여기에 for를 왜 집어넣습니까? 됐습니까? 오케이. 어떨 때 for가 들어가고 어떨 때 for가 안 들어가야 될지 알겠죠? 그렇죠? 어떻게 구분할 건데요? 다른 기간이기 때문에 프로가 들어간다. 오케이. 그래서 이번 겨울 방학을 위한 계획 Plan for this winter break. 얘를 꾸며주는 역할을 plan이 명사로서 지금 사용됐고요. 명사를 꾸며주고 싶은데 어떤 또 다른 명사가 또 꾸며주고 싶대요. 그렇다면 전치사의 도움이 필요하겠죠. 이번 겨울 방학을 위한 계획 Plan for this winter break. 근데 이번에는 너는 무엇을 할 계획인지 물어봤고 그 다음에 왜에 대한 대답이 오면 되겠죠. 이번 겨울방학 때 This winter break. 응? 진짜로? 그 다음에 What are you going to do가 되면 당연히 모두 되겠다. What are you planning to do this winter break? 이것도 되겠죠. 무엇을 할 계획이니 계획 묻기. 됐습니까? 뭐뭐를 위한 계획이 뭐라고요? Plan for 됐습니까? 네. 그 다음에 I'm going to visit 이거 훨씬 더 간단하게 표현할 수 있는 방법? I
오케이. 그래서 뭐가 있다? I'm visiting Hong Kong with my parents. 이렇게 표현할 수도 있다. 이렇게 표현할 수도 있는 있는 이유는 왜 그렇다? I'm visiting Hong Kong with my parents. 왜 그렇다? 왜 그렇다? 아, 이게 현재 완료 시제구나. 현재 진행형 시제 생긴 건 마치 뭐라고 해석해야 될 것 같이 생겼는데 난 홍콩 방문하는 중이다 처럼 생긴 걸 가지고도 홍콩 방문할 계획이다. 이게 몇 학년 때 배운 시제인데 이 시제 몇 학년 때 배웠어요? I'm visiting Hong Kong. 중1 1학기 때 현재 진행형 안 배웠습니까? 현재 진행형으로 현재 진행만 되는 게 아니고 가까운 미래에 계획된 내 미래에 대해서도 표현할 수 있다. 나는 홍콩을 방문할 계획이다를 I'm visiting으로도 표현이 가능하다. 그 다음에 That sounds exciting. 뎃에 대한 얘기. 그렇죠. Visiting Hong Kong with your parents sounds exciting. 부모님과 함께 홍콩 방문하는 것은 신날 것처럼 들린다. 그래서 you로 똑같은 표현한다면 you로 똑같은 표현한다면 That sounds exciting. 과 같은 표현을 you로서 표현한다면 같은 비슷한 의미가 전달될 수 있도록 하는데 주어는 you를 사용한다면 뭐가 가능하겠다? 가 무슨 뜻이에요? 무슨 뜻이에요? 맞아요.
응? 아까 내 남부. 무슨 뜻이라고? 즐거워할 수 있다? 그래? 그럼 이거는? 이거 무슨 뜻이에요? 이거 무슨 뜻이에요? 이거 무슨 뜻이에요? 이거하고 똑같은 뜻 아닙니까 이거? 이거 무슨 뜻이에요 이건? 너는 신날 수도 있겠구나 이 뜻이죠. 근데 이거나 이거보다는 나는 이게 더 마음에 들어 보이는데 지금 상황에서는 이거 무슨 뜻이에요? You must be excited. 머스트의 두 가지 뜻 글쎄 까먹었어요? 머스트는 무슨 뜻도 있고 무슨 뜻도 있어요. 라는 뜻이랑 또 뭐뭐 할 수도 있다. 아 He must be a spy. 그럼 이거 무슨 뜻이에요? 아 뭐뭐인데 틀림없다. 응? 그러면 You must be excited는 무슨 뜻이에요? 넌 확실히 신이 났겠네. 같은 표현. 뭐 말하기? 확신 표현하기. That sounds exciting. You must be excited. 그거 재미있게 들린다. 너는 신났음에 틀림없겠다. You must be excited. What are you going to do there? 뭐 묻기? 계획 묻기. 그래서 대열는 뭐 대신 왔다? 맞아요? 인사와. What are you going to do in Hong Kong? I'm going to go to an amusement park. I'm also going to try all kinds of food. 그래서 all kinds of food하고 똑같은 표현을 every를 써서 모든 종류의 음식 하고 싶으면 every 네. All kinds of food, every kind of food. 그래서 every book books money 북북스 머니 올 북스 올 머니 나 에브리 뒤에는 그 문법적으로 뭐 어째야 된다고 단수인데 뭐 에브리 머니 돼? 머니 단수잖아. 아 셀 수 있는 단수를 써. 오케이. 그 다음에 Don't forget to try 뒤에 it을 넣고 싶으면 뭐 어떤 형태가 좋을까? 여기에 동사 it을 알맞은 형태로 넣어주세요. Don't forget to try eating. 맞아. Don't forget to try eating some dim sum. 맞아. 맞아. 왜? 왜냐면 그 try
좋아해가 뭐. 숙제. 왜 try 뒤에 to eat이 아니고 don't forget to try to eat이 아니고 왜 don't forget to try eating이 돼야 되는지 조사해 오세요. 오케이? 이제 20번 넘어가는 건 조사해 오는 걸로 하자. 내가 뭐 맨날 뭐 똑같은 설명 할 수는 없잖아. 안 그래 백민준? 어? 그 다음에 don't forget to try 대신 바꿔 쓸 수 있는 건 remember to try some dim sum도 있겠고요. 그 다음에 let me remind you that you should try some dim sum 같은 것도 있겠죠. 그쵸? 모두 가능하다고요? let me let me try some dim sum 이 같은 표현이다? 렛미 트라이 썸 딤섬은 내가 딤섬 좀 먹어보게 해주세요 라는 뜻인데 이게 같은 표현이란 말이에요? 오케이 도원이 요거 숙제 렛미로 시작하는 똑같은 표현 뭐가 가능한지 조사해 오세요. 됐습니까? 그래서 전체적으로 보면 뭐 남자아이와 여자아이가 대화를 하는데요. 오케이, 계획을 언제 계획을 먼저 물어봤다? 겨울방학 계획을 남자아이가 먼저 물어봤습니다. 여자아이는 겨울방학 때 뭐 할 계획이다? 홍콩을 방문할 계획이죠. 친구들과 같이. 오케이, 가족과 함께입니까? 가족과 함께 홍콩을 방문할 계획이래요? 부모님과 함께 홍콩을 방문할 계획이래죠. 어디 가족과 함께 홍콩을 방문할 계획이랍니까 여기에. 만약에 남자 형제 여자 형제가 있으면 걔도 같이 간대요? 아니죠. 가족과 함께 홍콩 방문하는 거야? 부모님과 함께 홍콩 방문하는 거야? 부모님과 함께 가는 거지 어디 여기 가족과 함께 홍콩을 방문한답니까? 됐습니까? 오케이. 그 다음에 뭐 할 계획인지 물어봤더니 몇 가지 계획이 있다? 두 가지 계획이 있죠. 뭐 할 계획이고 놀이공원 방문할 계획이고 그 다음에 홍콩에서 판매하는 모든 음식을 싹 다 먹어볼 거랍니다. 됐습니까? 오케이. 홍콩에 뭐 유명한 놀이공원 있나? 뭐가 없나요? 모릅니까? 디즈니랜드가 있죠. 됐습니까? 디즈니랜드 방문할 계획이고 그 다음에 뭐 모든 종류의 음식을 맛볼 계획이다. 이때 홍콩 하면 대표하는 음식이 뭐가 있으니까 홍콩을 대표하는 음식이 뭐가 있으니까 홍콩하는 대표하는 홍콩을 대표하는 음식이 뭔 것 같아 지금. 딤섬 있으니까 딤섬은 잊지 말고 꼭 먹어봐라. 됐습니까? 오케이. 천안 호두과자 아닙니까? 어? 아 몰라요. 안동 찜닭 아닙니까?
간고등어 아니에요? 어? 부산. 부산. 돼지국밥 아닙니까? 어? 평양. 냉면 아닙니까? 어? 그런 식으로 홍콩 하면 뭐가 유명하니까? 딤섬 유명하니까 딤섬 꼭 먹어보랍니다. 됐습니까? 오케이. 그래서 겨울 방학 때, 어, 홍콩 부모님이랑 같이 가서, 어? 놀이공원도 가고, 이것저것 음식도 먹어볼 애는 보이야, 거리야? 거리죠. 준비됐습니까, 그러면? 오케이. 만나 봅시다. 먼저 말하는 건 보이야, 거리야, 그러면? 어? 보이가 먼저 여자아이의 계획을 묻죠. 그래서 너의 계획은 뭐니? 뭐를 위한? For this winter break. What's your plan for this winter break? 그랬더니 나는 뭐 할 계획? 방문할 계획이죠. 그렇죠. 어디를 방문합니까? 무엇을 방문합니까? 오케이. 무엇을 방문하죠? 그렇죠? 오케이. 어떻게 방문할 계획이랍니까? 가족들과 함께? 오케이. 그래서 난 방문할 계획이다. I'm going to visit 나는 홍콩을 방문할 계획이다. I'm going to visit 어떻게? In my family. 오케이. 그랬더니 이제 누가 말할 차례예요? 보이가 말할 차례죠. 뭐라고 말하겠어요? 그렇죠. 재미있게 들리고 그 다음에 뭐 물어보죠? 뭐 물어보요? 그렇죠. 계획 묻죠. 거기에서 뭐 할 계획인지 묻죠. 오케이. 그래서 재밌을 것 같이 들린다. That sounds exciting. What are you going to do there? 거기에서 무엇을 할 계획이니? 그랬더니 몇 가지 계획 얘기해요? 오케이. 뭐 할 계획이고? 놀이공원 방문할 계획이고, 그 다음에 또? 또한 뭐 해볼 계획이다? try 해볼 계획이죠. 뭘 try 해볼 계획이래요? 모든, 딤섬 같은 소리 하고 있네. 모든 종류의 음식을 try 해볼 계획이래죠. 됐습니까? 그래서? I'm going to go to an amusement park. 뭐라고? I'm going to go to an amusement park. 와, 폐잔병들 데리고 수업하는 것 같아. 그 다음 난 또한 try 해볼 계획이다. I'm also going to try what? All kinds of food. 됐습니까? 오케이. 그랬더니 이제 누가 반응, 누가 다 말할 차례야? 보이가 뭐라고 말해요? 그거 딤섬 먹는 거 잊지 마라 그러죠. Good. Don't forget to try some 딤섬. 됐습니까? 너 카톡 보내는 거 꼭 해와라. 됐습니까? 오케이. 그 다음 섞여 있습니다. 뭐하고 뭐가 섞여 있죠? 알고 있음 표현하게 하고 상기시켜주기. 뭐 어딘가에 알고 있음 표현이 나올 거고 어딘가에 상기시켜주는 게 나오겠죠. 준비됐습니까? 빈칸 먼저 채워보겠습니다. 그리고 형광펜 어디 칠할지 물어보면 좀 바로바로 대답 좀 해주세요. 생각해주세요. 유리가 제이든한테 먼저 얘기합니다. 뭐래요? What's wrong, Jaden? 그랬더니 My science homework is too difficult. 됐습니까? 오케이. 지금 최소한 두 군데 형광펜 보이죠? 그쵸? 그 다음에 이것도 보이시죠? 됐습니까? 오케이. 그랬더니 유리의 대답이 What do you have to do? 그러고 있죠. 뭐 묶이죠?
그렇죠? What do you have to do? 됐습니까? 그랬더니 제이든의 답변이 I need to learn how to help Sandy to save trees. I need to find a way to save trees. 뭐라고요? I need to find a way to save trees. 뭐라고요? I need to find a way to save trees. Okay. 최소한 두 군데 보이죠? 오케이. 그랬더니 유리의 답변이 That's easy. That's easy. I I've heard that we can save trees. 뭐뭐 함으로써 뭐뭐 함으로써 By using By doing what? By using what? By using less paper. Less paper. I've heard that we can save trees by using less paper. 수두룩 빽빽하죠, 형광만 칠할 때가. That's easy. I've heard that we can save trees by using less paper. 그랬더니 제이든의 답변이 Oh, I think I've heard that too. Then, I can just stop using paper cups. Oh, I think I've heard that too. Then, I can just stop using paper cups. 형광펜들이 보이죠? 오케이. 그랬더니 유리의 반응이 Just one paper towel to dry off your hands 하든지 to dry your hands off 하든지 You can also use just one paper towel to dry your hands off to dry off your hands. 오케이. 그랬더니 제이든의 반응이 That's impossible. I need at least two or three paper towels. I need at least two or three paper towels. 그랬더니 유리가 Just shake your hands before you use a paper towel. Then One will be more than enough. Then one will be more than enough. Just shake your hands before you use a paper towel. Then one will be more than enough. 그랬더니 제이든의 반응이 Oh, that's a good idea, Yuri. I try that next time. 그랬더니 유리가 Good. Just don't forget to shake your hands at least 10 times. 됐습니까? 자, 그래서 What's wrong, Jaden? 하는 걸로 봐서 제이든의 표정을 여기다가 그릴 수 있겠죠? 됐습니까? What's wrong? 바꿔 쓸 수 있는 거 뭐 중1 때 했습니다. 기억들 나시죠? 됐습니까? My science homework is too difficult. 하고 여기 뭐 넣을 수 있죠? 됐습니까? 생각해 두시고요. 내 과학 숙제가 너무 어려워. What do you have to do? 뭐 하기? 뭐 묻기? 의무 묻기죠. 됐습니까? What do you have to do? 뭐 해야 되는데? I need to find a way to save trees. To find 투 부정사 명형부 To save trees 투 부정사 명형부 됐습니까? 나는 나무를 구할 방법을 찾아야만 된다네요. 나무를 구할 방법을 됐습니까? That's easy. I've heard that we can save trees by using less paper. 대세 대한 얘기 하겠죠? 뭐 easy의 반대말 같은 건 중1 때 했고요.
그 다음에 이과의 주요 표현 보이고요. 그 다음에 뭐뭐 함으로써가 뭐라고요? By doing. 됐습니까? 여섯 가지 질문 중에 뭐에 대한 대답인지. By using less paper는 여섯 가지 질문 중에 뭐에 대한 대답인지. 됐습니까? 오케이. 종이를 덜 사용함으로써. 그래서 수단, 방법 표현이라고 하겠습니다. By doing, 뭐뭐 함으로써. 그 다음에 Oh, I think I've heard that too. 오케이, 여기 뭔 일이 일어났고 이거 that에 대한 얘기 하겠죠? I think I've heard that too. Then. Then이 세 가지 then 중에 뭔지 파악하시고요. 세 가지 then도 바꿔 쓸 수 있는 게 있었습니다. 예를 들어서 뭐 그때면 뭐로 바꿔 쓸 수 있고 그렇다면이면 또 뭐로 바꿔 쓸 수 있었고요. 그 다음에 뭐 또 뭐였노? 그런 다음이라도 바꿔 쓸 수 있는 게 있었죠. 그 중에 뭐로 바꿔 쓸 수 있는지. 그 다음에 I can just stop using paper cups. 이 부분에 뭐 할 말 있죠? 됐습니까? use의 형태에 대한 얘기 하도록 하겠고요. use가 이 자리에 using 밖에 안 되는지 to use는 혹시 안 되는지 됐습니까? I can just stop to use paper cups 이 형태 되는지 안 되는지 됐습니까? 그 다음에 yes you can also use just one paper towel to dry your hands off. 오케이, 투부정사 명형부 하겠죠. 됐습니까? You can also use just one paper towel. Dry your hands off. 그 다음에 that's impossible. That에 대한 얘기 하겠죠? 됐습니까? I need at least two or three paper towels. Okay. At least가 두 번 나오죠. 최소한 두세 장의 종이 타월. At least two or three paper towels. Just shake your hands before you use a paper towel. Okay. So, 뭐 하기 표현이죠, 이 문장? 뭐 하기. 그렇죠? Just shake your hands before you use a paper towel. Okay. 여기에 뭐 조심해야 되겠죠? Then, 마찬가지 할 거고요. One will be more than enough. One 뒤에 생략된 말 있죠. 그 다음에 이 표현은 서술형 문제로 많이 나왔습니다. One will be more than enough. 됐습니까? 이건 통째로 알아두세요. 엄마 오늘 돈 좀 필요해요. 얼마면 되겠니? 한 만 원 주면 되겠니? 만 원 will be more than enough. 만 원이면 충분해요. 뭐 이런 표현할 때 많이 쓰이겠죠. 일상생활에서 more than enough 라는 표현. 그 정도면 충분하고도 남아요. more than enough. 됐습니까? 에이, 사장님 여기 숟가락 떨어뜨렸어요. 숟가락 좀 주세요. 몇 개 갖다 드릴까요? 두 개 갖다 드리면 될까요? 두 개면 more than enough예요. 그 정도면 충분하겠어요. 선생님 여기 제 친구들이 놀러 온대요. 의자 좀 더 갖다 주세요. 몇 분이나 더 오시는데요? 한 3개 갖다 드리면 될까요? 그 정도면 뭐 의자 3개 더 갖다 주시면 more than enough. 그 정도면 충분할 것 같아요. 됐습니까? 이런 표현할 때 쓰이겠죠. Oh, that's a good idea, Yuri. I'll try that next time. 에선 that에 대한 얘기, that에 대한 얘기. 됐습니까? 그 다음에 good. Just don't forget to shake your hands at least 10 times. At least 10 times가 뭔 뜻이에요? At least 10 times가 무슨 뜻이에요? 최소 10번. 됐습니까? 오케이. 최소 10번이라는 건, 그 다음에 뭐, 이건, 요 부분 뭐, 쭉 해야 되겠죠? 이렇게. 됐습니까? 자, 그럼 보겠습니다. What's wrong, Jaden? 이니까, Jaden 표정 그리면, 이런 표정이겠다. 됐습니까? 바꿔 쓸 수 있는 건,
What's the matter with you? 그렇죠. What's the problem with you? What's wrong with you? 그 다음에 뭐 그런 것도 쉽고요. Why로 시작하는 똑같은 표현. Why the? Why the? Why the long face, Jaden? Why the long face? What's the matter? What's the problem? What's wrong? Why the long face? 상대방의 표정이 좋지 않을 때 안부 묻기. 됐습니까? 예, 그래서 my science homework is too difficult for me. For me. 그쵸? For me. To do. My science homework is too difficult for me to do. 됐습니까? 자, 그래서 do, 해, 못해. do, 해, 못해. do homework, do science homework 할 수 있대, 할 수 없대. 예? 오케이, 그래서 같은 표현. Oh, 쟤한테 어려운 거 넘겨주겠다? I don't. 맞아. 같은 표현. My science homework is very difficult, so I don't do. I don't do homework. 맞아. I don't do my science homework. 맞아. 맞아요. 너? 애매해요. 안 인과학이라고 하는 거. 그럼 네가 생각하는 걸 얘기해봐 그러면. 맞는 거다. 맞다고? 어, 너는 네 의견이 없어요? 있긴 있죠. 그럼 네 의견을 말해보라고. 저거 마이 사이먼스 오머크 지워야 될 것 같아. 요걸 지워야 될 것 같다? 요렇게 해야 될 것 같다? 오케이. 오케이. 뭐하러 마이 사이언스 홈워크를 또 씁니까? 오케이. 그래서 똑같은 말 표현 방법 첫 번째 방법 뭐가 있다? My 됐습니까? My science homework을 왜 지웁니까? 응? 또 같은 버전, 같은 표현 방법 뭐가 있을까? 자, 여기까지 해줬다. 그 다음 부분 네가 해. 마이 사이언스 홈워크 is so difficult that I can't do it. 그 다음에 또 하나 남았네 이제. My science. 또
뭐가 있다? Because my science homework is very difficult, I can't do it. 이것이 전부 다 똑같은 얘기하고 있는 버전이다. 그래서 숙제를 하겠대요? 못 하겠대요? 왜 못 하겠대요? 너무 어려운 게 원인이 되어서 내가 할 수가 없다. My science homework is too difficult for me to do. 여기에 to do it 하면 안 된다 했습니다. 여기는 왜 안 된다 했죠? 한 문장에 my science homework 두 번 나오면 안 되지만 반대로 so 접속사 그래서란 뜻의 so나 그래서란 뜻의 that을 쓰면 얘들 뒤엔 완벽한 문장이 와야 된다 했습니다. 됐습니까? 오케이. 그 다음에 what do you have to do? 뭐 묻기? 의무 묻기죠. 무엇을 너는 해야만 하니? 됐습니까? What do you need to do? 하고 같은 표현이겠죠. What do you need to do? What do you have to do? I need to find. 투 부정사 명형무. 명형부 예 명사 적용법이고 이거는 맞아요. 네. 왜요? 왜 명사 적용법이에요? 명사적용법이면 뭐 따져야 돼요? 어 따져야죠. 뭐 다 뭐 가르쳐줘야 되면서 뭐 네 스스로 길을 하나도 못 찾아가는데 뭐 어 그래 뭐 어 따져봐 그러면 무슨 언데 to find는 목적어죠. 그래서 need는 누구처럼? need는 누구처럼? want처럼 to 부정사의 명사형법만을 목적으로 가지는 녀석이죠. 오케이. 그 다음에 얘는 형용사형 방법은 방법인데 어떤 방법? 나무를 보호하기 위한 방법. 됐습니까? 나는 나무를 보호하기 위한 방법을 찾아야만 합니다. need to find 합쳐서 have to find로 바꿔 쓸 수 있고 I must find 하고도 또 같은 뜻이겠죠. I must find a way. I need to find a way. I have to find a way to save trees. 방법은 방법인데 어떤 방법? to save trees 하기 위한 방법. Okay. That's easy. 그거 참 쉽지. that에 대한 얘기 대신 왔죠. 그쵸? 왜? 왜냐면 to find a way to save trees is easy. 이렇게 표현할 걸 that's easy 라고 한다 했고 맞다고 했으니까 왜 맞아요? 왜냐면 그것은 쉽지를 풀어 생각하면 이 대답 듣고 싶어. What is easy? 뭐가 쉬운데? 라고 물어봤더니 뭐가 쉽다? 나무를 보호하기 위한 방법을 찾는 것은 쉽다 라고 얘기하는 거니까 됐습니까? 오케이. 하지만 좀 더 좋은 건 saving trees is easy 라고 봐도 되겠습니다. saving trees is easy 한번 뜻이에요. 나무를 보호하는 것은 쉽다 됐습니까? 그래서 that은 나무를 보호하는 방법 나무를 보호하기 라는 의미 대신 왔으니까 saving trees 라든지 the way to save trees 라든지 to find a way to save trees is easy 대신에 왔다 됐습니까? 그 다음에 이과의 주요 표현 I've heard that 겁 만드는 대신에 목적어니까 생략 가능하고요 we can save trees by using less paper
그래서 by using less paper 의 뜻이 그거니까 여섯 가지 질문 중에 뭐에 대한 대답의 덩어리입니까? 너는 왜 한 번만에 대답이 안 나오니? 항상 되물어봐요. 알았어, 그래, 그거. 여섯 가지 질문 중에 뭐에 대한 대답입니까? How. 그렇죠, how죠. How can we save trees? 라는 질문에 대한 대답인 거죠. How can we save trees? 우리가 어떻게 하면 나무를 보호할 수 있을까? 어떻게? By using less paper. 내가 아까 전에 분명히 by doing의 뜻이 뭐뭐 함으로써 라는 뜻이고 얘가 수단, 방법 표현이라고 얘기해줬어. 어? How can we save trees? We can save trees by using less paper. 그래서 방법, 수단 방법을 by doing을 뭐뭐 함으로써 뭐뭐 한다 이런 표현할 때 by doing 쓰고요. 시험 문제 무지하게 나옵니다 이거. 됐습니까? By using less paper. 자, less가 보이고 있고요. 그 다음에 paper 셀 수 있어 없어? 없어요. 셀 수 없죠. 됐습니까? paper tower 셀 수 있어 없어? 페이퍼 타워 셀 수 있죠. 페이퍼 컵 셀 수 있어 없어? 오케이, 셀 수 있다고 여기 얘기하고 있죠. 페이퍼 셀 수 없고요. 페이퍼 컵 셀 수 있고요. 페이퍼 타워 셀 수 있죠. 됐습니까? 오케이, 그 다음에 I think that I've heard that too. 그래서 얘는 겁 만든 대신에 완벽한 문장이라서 생략됐고요. 목적어라 생략됐고요. 오케이. 이 that은 다르죠. 생략할 수 있다 없다. 생략할 수 없죠. 왜 생략할 수 없어요? 저 that은 저 위의 문장 중에서 By using less paper. By using less paper를 that으로 대신 할 수 있다고? 얘가 how에 대한 대답이면 이건 부사 덩어리인데 부사 덩어리를 명사로서 대체할 수 있다고요? 아, 특이한 주장인데요? 나무를 보호할 수 있는. 오케이, 그래서 that은 여기서부터 여기까지 잡아왔죠. 우리가 더 적은 종이를 덜 사용할 수 함으로써 나무를 보호할 수 있다라는 것을 나도 들어본 적이 있다는 생각이 든다 이 뜻이니까 얜 뭐 이렇게 어렵게 얘기합니까? 얜 지시사라서 생략할 수가 없는 거죠. That we can save trees by using less paper. 대신 왔기 때문에 Oh, I think that I've heard that we can save trees by using less paper too. 이 말이었죠. 그렇습니까? 우리가 종이를 덜 사용함으로써 나무를 보호할 수 있다라는 것을 나도 마찬가지로 들었다는 생각이 든다. 나도 들어본 것 같아. Then I can just stop using paper cups. 오케이, 그래서 then은 세 가지 뜻 중에서 무슨 뜻이니까? 그렇다면 이니까 바꿔 쓸 수 있는 표현은 그렇다면 이니까 바꿔 쓸 수 있는 표현은 if so. If so 원래대로 하면 if we can save trees by using less paper, I can just stop using paper cups. If we can save trees by using less paper, I can just stop using paper cups. 만약 우리가 종이를 덜 사용함으로써 뭐 할 수만 있다면 나무를 보호할 수 있다면 나는 이제 뭐 종이컵 사용을
중단할 수도 있겠다. 나 이제 더 이상 종이컵 안 써야지. 종이를 덜 사용하면서 나무를 보호할 수 있다면 If we can save trees by using less paper, I can just stop using paper cups. 오케이, 그래서 여기에 to use 된다 안 된다? To use 된다 안 된다? 안 된다. 안 된다. 너는 왜 안 되는지 조사해 와. 됐습니까? 나 저거. 예. 저게. 문제점 아니야. 그래서 된다 안 된다. 된다. 왜? 나는 너네 해야 되는 거지 멈춰야 된다니까. 투신이. 그래? 그럼 왜 인조이가 뜻하는 얘기 네 말하고 배치되는데? 이게 무슨 뜻이라고? 노래하는 것을 멈춰야 된다. 너 노래 너 시끄럽게 왜 자꾸 빽빽거리고 있어, 노래 부르고 있어. 노래하는 것을 멈춰야 하면 너 노래 좀 그만 불러 이 뜻이라고? 그러면 이거 여섯 가지 질문 중에 뭐에 대한 대답인데? 뭐? 그럼 이거 무슨 언데? 그러면 스탑이 인조이 같은 애야? 그래서 조사해 와야 되겠네요. 너 내 수업할 때 좀 자리에 앉아 있어라. 정신도 같이 육체만 앉아 있는 게 아니고. 됐습니까? 오케이. 그래서 I can just stop to use 하면 무슨 뜻이 돼버린다? 나는 그냥 뭐 할 수도 있다. 이동을 멈출 수도 있다. 뭐 하기 위하여? 종이컵을 사용하기 위하여. 이 뜻이 되니까 원하는 의미가 전달될 수가 없겠죠? 됐습니까? 오케이. 왜 그런지 조사해와. 됐습니까? 그러면 나는 종이컵 사용을 중단할 수도 있겠구나. 뭐 할 수만 있다면? 나무를 보호할 수만 있다면. 아, 종이컵 이제 사용을 그만해야 되겠어. Yes, you can also use just one paper towel to dry your hands off. 오케이. 그래서 to dry your hands off. 명형부. 용사 용법 맞아요. 네. 왜? 오케이, 이게 무슨 형용사적 용법입니까? 부사적 용법이지. 너는 오직 종이 타월 한 장만 사용할 수도 있다. 뭐 하기 위하여? 네 손을 말리기 위하여. 무슨 의도로 한 장만 쓸 수 있다? 손을 말리기 위한 의도로 한 장만을 사용할 수도 있다. 오케이, 그 다음에 dry off는 뭐니까 조심하자. 이어 동사니까 dry off your hands 해도 되고 dry your hands off 해도 된다. 오케이, 그 다음에 that's impossible. I need at least two or three paper towels. 그래서 대세 대한 얘기
뭘, 그럼 뭘, 자, 뭘 대신 대신 온 거예요? 맞아요? 뭐라 그랬는데? 그게 무슨 뜻인데? 손을 말리기 위해서 페이퍼 타월. 페이퍼 타월 한 장만 쓰는 거. 그렇죠. 근데 한 군데 바꿔야 되지 않티? 한 군데 바꿔야지 되지 않티? 잘 했는데 한 군데 바꿔줘야지 이 자리에 들어오지. To use just one paper towel to dry my hands off. 대신 왔겠죠. 그렇죠? 그렇잖아요. 내 손을 말리기 위해서 종이 타월 한 장만 쓰는 것은 불가능하다. 이 말 대신 왔죠. Using just one paper towel to dry my hands off. 대신에 대신 왔습니다. 됐습니까? 예. Okay. I need at least two or three paper towels. 적어도 두세 장이니까. 됐습니까? 하한선이 두세 장이란 말이야? 상한선이 두세 장이란 말이야? 하한선이 두세 장이란 말이죠. 됐습니까? 네 장, 다섯 장 쓸 때도 있다란 얘기가 되는 거죠, 지금. 됐습니까? Okay. At least. 반대말은 뭐였더라? At most는 무슨 뜻이었더라? 최대한 이란 뜻도 되고요. 기껏해야 라는 뜻도 된다 했습니다. 됐습니까? 오케이. 그 다음에 Just shake your hands before you use a paper towel 해야 되겠죠. 버르장머리 없으면 버르장머리 고쳐주시고요. 네가 종이 타월 사용하기 전에 손을 뭐해라? 털어줘라 이러고 있죠. Shake your hands before you use a paper towel. 페이퍼 타월 사용하기 전에 손을 좀 이렇게 이렇게 흔들어줘라. Then one will be more than enough. Okay, one paper towel이 생략됐겠죠. One paper towel will be more than enough. 한 개면 충분하고도 남아. 됐습니까? 그래서 then은 여러 가지 세 가지 뜻 중에서 뭐니까? 그때야, 그러면이야, 그런 다음이야. 그러면이죠. 그러면 if 쏠 거고. 그러면 또 if just 날 보지 말고 얘를 보고 계세요. 오케이, if 접속사니까 이게 와야 될 것 같은데요. If you shake your hands before you use a paper towel, one will be more than enough. 됐습니까? If you shake your hands before you use a paper towel, one will be more than enough. 그러니까 이거 명령문 then 이렇게 할 필요 없이 그냥 이 문장 이거 다 그대로 걷어내버리고 여기서부터 여기까지 걷어내버리고 여기다 그냥 If you shake your hands before you use a paper towel, one will be more than enough 이렇게 표현해도 되는 거죠. 맞습니까? Okay. 명령문 then 대신에 만약 네가 뭐뭐 한다면 한 장이면 충분하고도 남을 거야 이렇게 표현해도 된다는 얘기입니다. If you just shake your hands before you use a paper towel, one will be more than enough. 충분하고도 남는 이 뭐라고요? More than enough. 통째로 알아두시고요. 그러면 that's a good idea. 그래서 that은 그럼 이번에는 뭐 대시고 왔어요? Use a paper towel.
맞아요. 맞긴 개코가 맞아. To shake my hands before I use a paper towel is a good idea겠죠. 그것은 좋은 생각이야.인데 뭐가 좋은 생각이래? 내가 페이퍼 타월 사용하기 전에 내 손을 터는 것은 좋은 생각이다니까. Shaking my hands before I use a paper towel is a good idea. 됐습니까? Okay. 그 다음에 I'll try that next time. 댄슨 뭐 드시고 왔어요? 'Shake my hands before I use a paper towel' 대신 왔다고? 응? 뭐뭐 하다 대신 왔어요? 뭐뭐 하다 대신 왔어요? To shake my hands before I use a paper towel 대신 왔어요? 맞습니까? I will try to shake my hands before I use a paper towel. 대신 왔습니까? 맞아요? 틀렸죠? 뭐 대신 왔다? I try shaking my hands before I use a paper towel. 대신 왔죠? 왜 to shake가 아니고 왜 shaking일까요? 내가 다음번에 노력할 것이다야 한번 해볼 것이다야 내가 다음번에는 한번 그렇게 해볼게 라는 표현을 하고 있는 거죠. 그러니까 당연히 shaking의 형태가 와야 되겠죠. I'll try shaking my hands before I use a paper towel next time. 'Just don't forget to shake your hands at least 10 times. 최소한 10번 at least 10 times니까 more than 10 times야 less than 10 times야 at least 10 times하고 같은 표현은 more than 10 times야 less than 10 times야 At least 10 times 대신 집어넣을 수 있는 게 more than 10 times야, less than 10 times야. 오케이, 당연히 more than 10 times하고 같죠. more than 10 times가 무슨 뜻인데? 10 times가 무슨 뜻인데? 10번 이상이죠. 최소한 10번, 10번 이상. 같은 얘기야, 다른 얘기야? 같은 얘기잖아요. 최소한 10번, 10번 이상. 10번 이상 손을 털어라. 최소한 10번 털어라. 같은 얘기야, 다른 얘기야? 오케이. 이 자리에 less than 10 times 오면 틀렸다는 거. 됐습니까? At least 10 times, more than 10 times. 그래서 여기도 I need more than 2 or 3 paper towels. At least 대신 쓸 수 있는 게 뭐다? I need more than 2 or 3 paper towels. 나는 두세 장 이상 필요하다. 최소한 두세 장 필요하다. 됐습니까? 하한선이 두세 장이나 있으니까 두세 장 이상 필요하다라는 얘기하고 똑같은 얘기죠. 됐습니까? 오케이. 그리고 하나 더 얘기하자면 more than 10 times하고 또 같은 말은 over 10 times도 같은 얘기입니다. 10번 이상 over 10 times more than 10 times at least 10 times. 자, 그렇게 해서 자세히 살펴보게 했고요. 유리와 제이든 있고요. 일단 알고 있음 표현하기 위해서는 뭐를 알고 있음을 표현했습니까? 뭐라고요? 알고
종이를 사용한 걸 알고 있다. 난 종이 사용법을 알고 있어. 덜 사용. 종이를 덜 사용하는 것을 알고 있다고? 종이 덜 사용하는 그런 걸 알고 있다는 얘기가 나오죠. 예. 됐습니까? 종이를 덜 사용함으로써 나무를 보호할 수 있다는 사실을 알고 있다는 게 나오고 있고요. 그 다음에 잊지 말라고 당부하는 표현에는 뭘 당부합니까? 손을 꼭 털어줘라는 거. 뭐 하기 전에? 손을 페이퍼 타올로 닦기 전에. 됐습니까? 페이퍼 타올 닦기 전에 물 묻은 손을 최소한 10번 이상 닦고 나서, 그 다음에 10번 이상 털고 나서 손을 페이퍼 타올에다 닦아라, 이런 얘기 나오고 있습니다. 자, 그래서 과학 숙제 해야 되는 애는 누구예요? 제이들이죠. 제이들한테 과학 숙제가 쉽다 어렵다? 오케이. 숙제 내용이 뭐 해와야 되는 건데요? 나무를 구할 방법을 찾아오라고 했죠. 나무를 어떻게 하면 보호할 수 있을까요? 조사해오세요. Try the to-do가 맞는 걸까요? doing이 맞는 걸까요? 조사해오세요. 뭐 이런 거 숙제 나왔단 말이죠. 됐습니까? 그래서 유리는 얄밉게 대답하죠. 쉽지와, 아유 그렇게 쉬운 걸 못하고 있니, 이런 반응, 얄미운 반응이죠. That's easy. 그래서 종이를 덜 사용함으로써 save trees 할 수 있다는 사실을 나는 이미 들어본 경험이 있다 그랬고요. 나도 생각하기에, 내 생각에 나도 그거 들어본 것 같은데, 그러면 종이 하면 떠오르는 거? 종이컵 사용을 줄이자. 더 이상 종이컵 안 줘. 텀블러 같은 거 쓰자. 됐습니까? 오케이. 그런 다음에 이제 유리가 불가능할 것 같은 얘기를 합니다. 됐습니까? 그래, also를 넣어서 얘기하죠. also. 또한, 뭐 할 수도 있다? 종이 타올, 종이 수건 한 장만 쓸 수 있다. 뭐 하기 위하여? 손을 말리기 위해서. 한 장만 쓸 수도 있어. 그랬더니, 야, 나 세 장, 네 장 뽑는데. 두 장, 세 장, 네 장 뽑는데. 불가능해. 난 적어도 두세 장은 필요하던데. 그랬더니, 방법이 있어. 어떤 방법이 있다? 물기를 열심히 털어낸 다음에, shake your hands before you use a paper towel. Then, one paper towel will be more than enough. Will be more than enough. 됐습니까? Will be enough. 근데, will be enough 해도 되는데, 그걸 강조했습니다. 됐습니까? 충분하고도 남아. 그냥 충분해. 이렇게 해도 되는데, will be enough. 이래도 되는데, more than을 넣어서, 충분하고도 남아. 오케이. 좋은 생각이다. 다음번에 내가, 또, 최소한 열심히 손 털고 나서 해볼게. 근데 터는 횟수 최소한 몇 번은 해야 된다? 10번 이상은 해야 되니까 적어도 10번 해야 되는 거 잊지 말아라 라고 당부하고 있습니다. 만나 봅시다. 그래서 먼저 얘기하는 건 유리예요, 제이든이에요? 유리가 제이든 얼굴 보고 뭐라 그러죠. 그래서 뭐라 그래요? What's wrong, Jaden? 그랬더니 나의 무엇이 어떻답니까? 나의 과학 숙제가 그냥 어렵대요. 너무 어렵대요. 매우 어렵대요. 너무 어렵대죠. My is too difficult. 누구로선? For me. 뭐 하기에? To do. 됐습니까? My science homework is too difficult for me to do. 바꿨을 수 있는 게 되게 많았어. 소댓 구문으로 바꿨을 수 있는 게 뭐였더라? My science homework is so difficult that I alright 하시고요. That I can't do it이고요. 뭐 밑빠진 독에 물을 얼마나 넣어줘야 돼요? 어? My science homework is so difficult that I can't do it이라는 거 몇 번 얘기해주면 기억합니까? 어? 그래, 밑빠진 독에 한번 물 한번 넣어보자. 팠지 내가. 내가 공지구나. 어?
콩지와 팥찌에 어릴 때 그냥 읽었는데 이제 콩지 마음이 막 졸라게 연락에 막 공감이 돼. 와 진짜 막 독 박살 내고 있잖아. 팥찌 엄마 막 두드려 패고 싶겠다, 그치? 어? 팥찌 목 조르고 막 다 총으로 다 쏴버려 그냥. 어? 그치? 어휴. 자 그래서 무엇을 해야만 하는지 의무를 묻습니다. 무엇을 해야만 하니? 됐습니까? 그래서 넌 무엇을 해야만 하니? What do you have to do? 됐습니까? 뭐 해야 되는데? 그랬더니 나는 찾아야만 된대죠. 뭘 찾아야 되는데? 방법이죠. 방법은 방법인데 어떤 방법? 나무를 구하기 위한. 됐습니까? 그래서 나는 방법을 찾아야만 돼. I need to find a way. In a way인데 to save trees 하기 위한. 됐습니까? 그랬더니 유리가 얄밉게 얘기하죠. 쉽지! 어? 그러나서 난 뭐 들어봤지롱 나옵니다. 이과의 주요 표현. 됐습니까? that 이하를 들어봤는데 우리가 뭐 할 수 있다? 나무를 구할 수가 있다. 뭐 함으로써? 종이를 덜 사용함으로써. 이거 중요하다 그랬죠? 예, 그거 참 쉽지. That's easy. I've heard that we can save trees. How? By using less paper. 됐습니까? How can we save trees? We can save trees by using less paper. 됐습니까? 그랬더니 이제 누가 말할 차례죠? 제이든이 종이를 덜 사용하면 된다고? 그러면 나는 뭐 알겠다? 종이컵 사용하는 것을 중단할 거다 라는 얘기 나오죠. 오케이. 그래 나도 그런 얘기 들어봤어. I think that I've heard that too. 한 다음에 then I can just stop what? Using paper cups. 그러니까 I can just stop using paper cups. 그 다음에 이제 유리가 also 들어가 있는 문장 얘기합니다. 됐습니까? 우리는 또한 나무를 구할 수 있다. 그쵸? 오케이. 아 아니지. 우리 나무를 구할 수 있다는 얘기가 아니고 우리 또한 뭐 할 수 있다 그러더라? 아 또한 구할 수 있다 그런 것 같은데. 그치? 오케이. 모르겠다. 보자. 나 사용할 수도 있다. Yes, you can also use what? Only one paper towel. Why? To dry off your hands. To dry your hands off. 됐습니까? Okay, just one paper towel. 그러니까 안 되던데 불가능하던데. 그렇죠? 나는 필요하죠. 적어도 두세 장. 됐습니까? 오케이, 그거 불가능해. That's impossible. I need at least two or three paper towels. 됐습니까? More than two or three paper towels. 됐습니까? 그랬더니 걍 뭐해라 이거 하래요. 무엇을 손을 언제? 네가 페이퍼 타월 사용하기 전에. 그러면 한 장이 뭐 할 것이다? 충분하고도 남을 것이다. 됐어요? 그래서 just shake your hands when before가 접속사로 사용됐으니까 주어 동사 와야 되겠죠. Before you use a paper towel. 그러면 then one 소수형에 많이 나온다 했죠. One will be more than enough. 됐습니까? 그거 좋은 생각이다. 나는 다음번에는 그렇게 꼭 해볼 거야. That's a good idea, Yuri.
I will 시험 삼아 해볼 거라니까요. What? I'll try what? That. When? I will try that next time. 예, 못 대신 왔다고요. I will try shaking my hands before I use a paper towel. 됐습니까? 오케이, 그 다음에 상기시켜주기. 적어도 10번 해야 되는 거 잊지 말아라. 오케이, good. Don't forget to shake your hands at least 10 times. More than 10 times. 됐습니까? 오케이, 대아파트 다 끝내야 되는데 못 끝냈어요. 문님들. 오케이, 복습 좀 하시고요. 빈칸 좀 채워 오시죠. 수고들 했습니다.